안녕하세요, 피라냐입니다. 오늘 저희가 리뷰할 캠핑장은 캠퍼라면 한 번 정도 다 들어보셨을 캠핑장이에요. 바로 동강전망 자연휴양림. 이곳이 영월에 위치해 있어서 거리는 좀 있어도 이름에서 보다시피 전망 하나로 먹고 사는 그런 캠핑장이기도 합니다. 한 번 정도는 꼭 와보시라고 추천드리는 곳 중 하나이죠. 야영장은 크게 1부터 4 야영장으로 구분되는데요. 데크 번호가 중복되는 건 아니라서 크게 의미는 없는 것 같고요. 사이트 개수는 약 57개 정도이고 전 사이트 데크로만 이루어져 있습니다. 데크 크기는 4m, 5m부터 4m, 6m까지 조금씩 다르기 때문에 혹시 큰 텐트를 이용하실 분들은 예약하실 때 주의하시는 게 좋고요. 대부분 사이트가 사이드 주차가 가능하고 전기 사용 역시 가능합니다. 그리고 체크인 시간, 체크아웃 시간은 1시부터 12시까지로 좀 넉넉한 편이기 때문에 가능하다면 일찍 입실하시는 게 좋겠죠? 동강전망 자연휴양림에서 가장 명당 자리는 역시 요 발 앞에 보이시는 1번, 2번, 3번까지가 최고 명당이고요. 1번부터 한 10번 정도까지를 이용하시는 걸 추천드리겠습니다. 보시는 것처럼 1번, 2번, 3번 앞에는 바로 동강전망 말 그대로 괜찮은 아주 멋진 뷰를 제공하고 있고요. 그 뒤로 4번, 5번, 6번, 7번까지도 앞쪽에 나무들이 조금씩 가려져요. 앞에 정확하게 강이 보이질 않기 때문에 무조건 1번, 2번, 3번을 추천드리고요. 18번, 19번도 나름 괜찮은 뷰를 보여주고 있고요. 그 뒤로 23번, 26번까지도 나름 준명당이라고 할 수 있습니다. 보시다시피 명당은 전부 1야영장에만 있습니다. 그리고 되도록이면 1번보다는 2번 사이트가 더 좋습니다. 1번 같은 경우는 보시는 것처럼 주차를 조금 뒤로 하셔야 하고요. 바로 옆에 전망대가 있어요. 그래서 이 전망대 때문에 좀 시끄럽기 때문에 저는 개인적으로 2번 아니면 3번을 추천드립니다. 지금까지 1야영장 한번 둘러봤고요. 지금 여기 2야영장으로 왔습니다. 20번, 40번까지 2야영장이고요. 이 야영장은 이 가운데 취사장이랑 화장실이 가깝게 위치해 있어서 가까이 이용하실 분은 이쪽 이용하시는 것도 괜찮을 것 같고요. 이 야영장에서 뷰는 이렇게 앞에 멀리 산 정도는 보이는 뷰가 나오기 때문에 이 정도도 괜찮은 것 같습니다. 그래도 물론 1야영장이 가장 좋겠죠. 그리고 이 야영장 위로 3야영장 보시다시피 계단식으로 돼 있어서 이 야영장이랑 비슷하게 뷰는 나오고 있고요. 아무래도 이 야영장이랑 3야영장부터는 취사장이 조금씩 멀어지기 때문에 취사장 가까이 이용하실 분은 이 야영장 이용하시는 걸 추천드리겠습니다. 나머지 67번까지가 최상단에 위치한 4야영장입니다. 그리고 관리동하고 취사장 뒤로 샤워실 모두 캠핑장 야영장 정중앙에 위치해 있고요. 취사장 먼저 한번 들어가 보겠습니다. 화장실 들어오시면 음식물 짬통 안에 있고요. 게스트에 총 9개 제공되고 있습니다. 여기 보시면 축전식 전기 온수기 2개가 있어서 온수는 아주 잘 나오고 있고요. 관리 역시 아주 잘 되고 있습니다. 앞쪽에는 여자 화장실 위치해 있고요. 뒤쪽에 남자 화장실이 있습니다. 그리고 화장실이 2곳이 있는데 한쪽은 지금 동절기에는 사용이 불가능하고요. 화장실 같은 경우 희한하게 소변기가 하나만 제공이 되고요. 대변기 4개가 제공이 되고 있습니다. 비누 같은 건 없지만 휴지는 제공이 되고 있네요. 이쪽이 지금 샤워실이고요. 한번 들어가 보겠습니다. 노래가 나오네. 사물함 4개 위치해 있고요. 샤워실 안에 화장실도 하나 위치하고 있네요. 그리고 보시는 것처럼 샤워기는 총 5개 이용 가능하고요. 북박이, 그러니까 고정형 그리고 호스형이 같이 제공이 되고 있습니다. 자, 이렇게 동강전망 자연휴양림 리뷰를 마치면서 간단하게 장점과 단점 정리를 해보겠습니다. 장점은 역시 가슴이 탁 트이는 전망입니다. 이렇게 멋진 전망을 가진 오토캠핑장은 흔치도 않고요. 명당 사이트를 이용한다면 이용하는 내내 이 멋진 전망과 함께 캠핑을 즐길 수 있다는 것이죠. 반대로 단점 역시 명당 사이트인데요.
명당 중에 명당. 특히 1번, 2번, 3번 사이트는 3대가 덕을 쌓아야 예약이 가능하다는 말이 나올 정도로 예약하는데 정말 역 나오는 수준의 경쟁을 보여주고 있고요. 때문에 이용이 힘들다는 것이 최대의 단점입니다. 그리고 앞서 보셨다시피 데크가 4m, 5m 정도로 큰 편이 아니라서 동계에 큰 텐트를 사용하기 힘든 문제가 있고요. 그렇다고 이곳이 나무가 많아 그늘이 많은 것도 아니라서 한여름에도 더위에 고생해야 한다는 문제들도 있지만, 그럼에도 불구하고 이곳에 한 번쯤은 꼭 와볼 만한 게 전망 하나는 끝내준다는 것, 그리고 항상 볼 수 있는 건 아니지만 아침 일찍 운해를 볼 수 있다는 것만으로도 와볼 만한 가치가 있는 곳이라 생각이 됩니다. 자, 이제 리뷰 마치면서 딱 2가지 참고사항만 말씀드리고 끝내겠습니다. 이곳 동강 전망 자연휴양림이 아무래도 고지대 쪽에 위치한 캠핑장이다 보니까 바람이 강하게 부는 경우가 많은데요. 때문에 바람에 대한 준비를 좀 하시는 것이 좋고요. 캠핑장까지 올라오는 도로 역시 굉장히 구불구불하고 가파르기 때문에 야간 운전은 피하시는 게 좋고, 이런 가파른 길 때문에 동계에 눈이 올 경우 차가 올라가기 힘든 경우가 왕왕 있어서 12월부터 3월까지는 예약제가 아닌 선착순으로 운영되고 있다는 점 참고하시기 바라겠습니다. 자, 여기까지 피라냐 조림의 동강 전망 자연휴양림 리뷰였고요. 내용이 도움이 되셨다면 좋아요 한 번씩 부탁드리면서 이만 마치겠습니다. 그럼 오늘도 좋은 하루 되시고요. 다음 영상에서 다시 뵙겠습니다.